ఈరోజు కంటక వాక్యం. నీవు నా దేవుడవు, నిన్ను గణపరచెదను. కీర్తనల గ్రంథము 118వ అధ్యాయం 28వ వచనం. ప్రియులారా, మన దేవుడు సర్వశక్తిమంతుడు. ఆయనే సర్వ సృష్టిని చేసినవాడు. ఆయన సృష్టిలో ముఖ్యులమైన మనమందరము ఆయనను గణపరచువారమై ఉన్నాము. దావీదు భక్తుడు దేవుణ్ణి గొప్పగా ఆరాధించి దేవుణ్ణి ఎంతగానో గణపరిచాడు. దేవుడు తనకు చేసిన సహాయాన్ని బట్టి, తనను రక్షించిన విధానాన్ని బట్టి దావీదు భక్తుడు దేవుణ్ణి ఈ విధముగా స్తుతిస్తున్నాడు. ఇది యెహోవా ఏర్పాటు చేసిన దినము, దీని యందు మనం ఉత్సహించి సంతోషించెదము. యెహోవా దయచేసి నన్ను రక్షించుము. యెహోవా దయచేసి అభివృద్ధి కలిగించుము. యెహోవా పేరట వచ్చువాడు ఆశీర్వాదమొందును గాక. యెహోవా మందిరంలో నుండి మేము దీవించుచున్నాము. యెహోవాయే దేవుడు, ఆయన మనకు వెలుగును అనుగ్రహించి ఉన్నాడు. ఉత్సవ బలి పశువును త్రాళ్లతో బలిపీఠపు కొమ్ములకు కట్టుడి. నీవు నా దేవుడవు, నేను నీకు కృతజ్ఞతాస్థుతులు చెల్లించెదను. నీవు నా దేవుడవు, నిన్ను గణపరచెదను. యెహోవా దయాళుడు, ఆయన కృప నిరంతరం నిలుచుచున్నది. ఆయన కృతజ్ఞతాస్థుతులు చెల్లించుడి అని. ప్రియులారా, ఈ దినం మనం సజీవుల లెక్కలో ఉన్నామంటే దానికి కారణం దేవుడేనని మనం గ్రహించాలి. దేవుడు ఈ రోజును మనకిచ్చినందుకు మనం మన ప్రవర్తన ద్వారా దేవుణ్ణి గణపరచువారమై ఉన్నాము. మనకు కావలసిన సమస్తమును దయచేసిన దేవునికి మనం ప్రతిదినం కృతజ్ఞతాస్థుతులను అర్పించువారమై ఉన్నాము. ఆయన మన రక్షకుడై ఉన్నాడు. ఆయనే మనల్ని దీవించువాడు. అందుకే మన దేవుణ్ణి బట్టి మనం అతిశయించువారమై ఉన్నాము. ప్రియులారా, మన పితరులు మన దేవుణ్ణి బట్టి ఎంతో ధైర్యముగా ఉండగలిగారు. వారు సముద్రమును చూసి భయపడలేదు, దహించు అగ్నిని చూచి కలతపడలేదు, సింహములను చూచి కలవరపడలేదు. కరువులోను శ్రమలలోను వారు దేవునికి నమ్మకముగా ఉండి దేవుణ్ణి బహుగా గణపరిచారు. వారి వంటి వారమై మనం ఉండాలని దేవుడు వారి జీవితాలను తన గ్రంథమందు లిఖింపజేశాడు. అందుకే మన పరిస్థితి ఎలా ఉన్నను ఆ పరిస్థితిలో తోడయ్యున్న దేవుని గణపరచు వారమై ఉందాం. ఈ వాక్యము మనం ప్రతిదినం దేవుని బట్టి అతిశయించు వారమై ఉండాలని మనకు తెలియజేస్తుంది. కనుక ఈ రోజంతా ఈ వాక్యాన్ని ధ్యానిస్తూ దేవుని నామాన్ని గణపరచు వారమై ఉందాం. దేవుడు మనలను బహుగా దీవించును గాక. ఆమేన్.